హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఒక్క దెబ్బకి ఇప్పుడు మనం 4 పట్టీలు రెడీ చేసేద్దాం. ఫస్ట్ అయితే 500 గ్రామ్స్ బెల్లం తీసుకున్నాం, ఒక 100 గ్రామ్స్ నువ్వులు, 100 గ్రామ్స్ పుట్నాల పప్పు, ఒక 100 గ్రామ్స్ వేరుశనగ పప్పు అండ్ ఒక 100 గ్రామ్స్ మరమరాలు తీసుకుందాం. అవేనండి పేలాలు మన భాషలో. బెల్లము మునిగేంత వరకు కొంచెం వాటర్ పోద్దాం, పోసేసి దీన్ని స్టవ్ మీద పెట్టిద్దాం. ఫస్ట్ అయితే ఇది స్టవ్ మీద పెట్టేసి దీన్ని కొంచెం కుక్ అవనిద్దాం. నెక్స్ట్ మనం ఏం చేద్దామంటే ఒక ప్యాన్ తీసుకొని ఈ నువ్వులు పల్లీలు ఉన్నాయి కదా, వీటిని రెండింటిని కొంచెం వేయించుకుందాం. ఎందుకంటే వేయించితే కొంచెం పచ్చివాసన పోయి బాగుంటుంది. ఇలా వేయించుకున్న తర్వాత వీటిని తీసి పక్క పెట్టేసుకుందాం. ఫస్ట్ అయితే వేయించడం స్టార్ట్ చేసేద్దాం. ఒక 1 వీక్కి సరిపడా ఇవన్నీ సరిపోతాయి అన్నమాట. పిల్లలకి కాదు, మనం కూడా తినొచ్చు. మనకు హెల్దీ ఫుడ్ కూడా. సో ఎలా రెడీ చేస్తాం ఏంటి అనేది చూసేద్దాం. ఇప్పుడైతే నేను ఇవి వేయించుతున్నాను. ఇంకో దాంట్లో మనము బెల్లం పాకం పెట్టాం కదా, అది మసులుతూ ఉన్నది. అది చాలాసేపు మసలాలి. ఇవన్నీ మనం రెడీ చేసే వరకు అది మసిలిపోద్ది. అంటే మనము పల్లి పట్టీలు రెడీ చేయడానికి కావాల్సిన సిరప్ మనం అందులో రెడీ చేస్తాము, పాకం. ఇప్పుడైతే వీటిని ఫ్రెష్గా నీట్గా క్లీన్ చేసేద్దాం బయట వచ్చే వరకు. అంతే, మన దగ్గర చాటలు ఇవన్నీ ఉంటాయి కదా, వీటితో చేసేయడమే. కొత్తగా వీటి కోసం ఏం కొనాల్సిన అవసరం ఏం లేవు. మన ఇంట్లో ఉన్న వాటితోనే ఈజీగా చేసేసుకోవచ్చు. ఇదేమో యాలకుల పొడి. కంగారు ఏం పడక్కలేదు. 1-2 సార్లు మనకు అట్టర్ ఫ్లాప్ అయినా నెక్స్ట్ టైం హిట్ అయిపోద్ది. నేను 1-2 సార్లు ఇట్లా ఫెయిల్ అయ్యి ఇప్పుడైతే సక్సెస్గా చేసేసిన. కంగారు ఏం పడని అవసరం లేదు. ఇట్లా గిన్నెలో వాటర్ పెట్టుకొని మనం పాకం వచ్చిందా రాలేదా ఇట్లా టెస్ట్ చేసుకోవాలి. ఒకవేళ ఇలా రాకుండా కూడా మనం ఏం చేయొచ్చు అని అంటే, పాకంలో స్పూన్ పెట్టి తీసినప్పుడు అది కొంచెం థిక్నెస్ అనేది వస్తుంది. ఆ థిక్నెస్ వచ్చినప్పుడు మనం తీసేయచ్చు. పెద్ద కంగారు ఏం పడాల్సిన అవసరం లేదు దీనికోసము. ఒకవేళ ఇలా ముద్దగా ఉన్నది అట్లా ఏమి ఉండకుండా కొంచెం ఇట్లా ముద్ద అయ్యేలాగా చూసుకుంటే సరిపోద్ది. ఇది ఇట్లా అతుక్కునేలాగా ఉంటే మనకు పాకం అనేది రెడీ అయిపోతుంది. ఇప్పుడు మనం పల్లి పట్టీలు రెడీ చేసేసుకుందాం. ఒక దెబ్బకి 4 పట్టీలు రెడీ చేసేద్దాం. ఇప్పుడైతే నేను వీటిలలో ఈ సిరప్ అంతా వేసేస్తున్నాను. దీనంతా ఒక 10 మినిట్స్లో మనము వేరే దాంట్లోకి షిఫ్ట్ చేసేసుకోవాలి. ఎందుకంటే తొందరగా గడ్డి పోతుంది. ఇవన్నీ మంచిగా మిక్స్ చేసేసుకొని మనకు చిన్న ఇంట్లో ప్లేట్స్ ఉంటాయి కదా, ఏంటి టిఫిన్ ప్లేట్స్ అయినా, లేకపోతే మనకి టిఫిన్ బాక్సెస్ ప్లేట్స్ ఉంటాయి కదా, అవైనా తీసుకోవచ్చు. దానికి వీటినన్నిటిని పెట్టడానికి రౌండ్ షేప్ రావడానికి ఈజీగా ఉంటుంది. దీనికోసం ప్రత్యేకంగా అయితే ఏం తీసుకోవాల్సిన అవసరం ఏం లేదు. ఇలా అన్నీ మిక్స్ చేసి పెట్టేద్దాం. ఫస్ట్ అయితే ఒక 5 to 10 మినిట్స్ లోపల ఇవన్నీ మనము ఫిల్ చేసేయాలి, లేకపోతే గడ్డగట్టిపోతుంది. తొందరగా వీటిని మిక్స్ చేసేసుకొని పెట్టేసుకోవాలి. ఈ మరమరాలు ఇట్లా పిల్లలకి ముద్దలు చేసి ఇచ్చినా బాగుంటుంది, ఊరికే మనము ఇట్లా మిక్స్ చేసినా కూడా బాగుంటుంది. వాళ్ళకు కొరకడానికి ముద్దలు గట్టిగా ఉంటాయి కాబట్టి నేనైతే కొంచెం వెరైటీగా వాళ్ళు ఈజీగా తినేలాగా ఉంచేసాను. ఇట్లా టిఫిన్ బాక్స్ ప్లేట్స్ ఉంటాయి కదా, అవి తీసుకొని మనము దీన్ని అందులో ఫిక్స్ చేసేయాలి. ఫిక్స్ చేసేసిన తర్వాత ఒక్కొక్కటిగా ఫిక్స్ చేసేసుకొని పక్కన పెట్టి ఒక 10 మినిట్స్ తర్వాత మనము దీన్ని తీసుకుంటే రెడీ అయిపోద్ది. ఈ ప్లేట్స్లో పెట్టడం అయితే అయిపోయింది. మరమరాలు అయితే నేను అలాగే ఉంచేసాను, ఎందుకంటే పిల్లలకి ఈజీగా గిన్నెలో వేసుకొని స్పూన్తో తినేయచ్చు అన్నట్టు. అంతే, ఒక్కొక్క పిల్లలకి ఒక్కొక్కలాగా ఇష్టం ఉంటుంది. ఇప్పుడు మన పట్టీలు అయితే రెడీ అయిపోయినాయి. ఒక 10 మినిట్స్ తర్వాత
ఈజీగా వచ్చేస్తాయి. ఇట్లా ఒక 2-3 సార్లు మనం ఇలా కొట్టామంటే అవి వచ్చేస్తాయి. కంగారు ఏం పడాల్సిన అవసరం లేదు. 1-2 సార్లు ఫెయిల్ అయినా 3ఓసారి మనం సక్సెస్ అవుతాం. చూడండి బాగా వచ్చాయి. వీటిని మనం కట్ చేసుకోవచ్చు, లేదంటే ఇలాగే ఉంచేసుకోవచ్చు. తినడానికి ఈజీగా ఉంటుంది కాబట్టి కట్ చేసుకుందాం. మీకు చూపించడానికి ఇలా పెట్టేశాను. నెక్స్ట్ వీటిని మేము చిన్నగా పీసెస్ కట్ చేసేసుకుంటాం. ఇఫ్ యూ లైక్ దిస్ వీడియో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చిన్ను rockbells.